हेलो अंडी, नमस्ते, वेलकम टू गद्वाल विवर सोसाइटी। गद्वाल पट्टू सारीस तो मे मुकोचा अभी टर्निंग बॉर्डर अन्ट पैतनी मॉडल तो वा सो सारी चूडा स्टार्ट मन फर्स्ट सारी कलर कॉम्बिनेशन गंधम कलर की क्रीम कलर कॉम्बिनेशन अन्ट चाला यूनिक कलर कॉम्बिनेशन अन्ट मन की चूड़ो सारी मिडिल चूस्तुन्नट्लयिते मन मीना वर्क तो बुटास इच्चार मैंगो बुट अलागे फ्लवर् बूटी सिल्वर अंड गोल्ड बूटीस तो वन सो सारी मोत्तम आल ओवर बूटीस इलागे रन अवुतायंडी अंड मन सारी बॉर्डर चूसते बॉर्डर चूड़ी मन की डिफरेंट डिजाइन बॉर्डर मोतम कड्डी टाइप का दाँटे बुटीस टाइप डिजाइन बॉर्डर कैरी दाँटे कोई ब्लू कलर अंड पिंक कलर तो मीना वर्क तो अला वर्कारन बॉर्डर मोतम सारी पल्लू चूसते पल्लू चूड़ी मन की चला रिच डिफरेंट डिजाइन कैरी डिजाइन वे अलागे मीना वर्क फ्लवर् बूटी चक्रन टाइप डिजाइन वेरैटी डिफरेंट रिच पल्लु मोतम मन की सारी ब्लौज क्रीम कलर ब्लौज वस्तु मैं नेक्स्ट कलर कॉम्बिनेशन बॉटल क्रीम की मेजेंटा कॉम्बिनेशन अन्ट सारी मिडिल चूड़ी मन की फ्लावर बूटी तो डिजाइन अलगे कैरी डिजाइन तो डिजाइन सिल्वर अंड गोल्ड बूटी तो वन आल ओवर सारी मोतम इदे बूटी रन मन की सारी बॉर्डर चूसते बॉर्डर चूड़ी मन की पैन इला डायमंड शेप डिजाइन टाइप डिजाइन इच्छार पैन वे मन कूस्ते मन चूड़ी मीना वर्क तो पिकॉक्स तो डिजाइन चैनार मीना वर्क इच्छार लोटस फ्लावर तो डिजाइन मरी डायमंड शेप तो डिजाइन कड्डी टाइप सारी पल्लू चूसते पल्लू चूड़ी मन की मिडिल वे डायमंड शेप बुटास तो कड्डी टाइप डिजाइन आउट स्कर्ट वेद लोटस फ्लावर्स तो मीना वर्क इच्छारनमाट मरी पैक मन की कैरी डिजाइन तो अला डिजाइन टेंपल लीव्स तो अला डिजाइन चैनार ई सारी ब्लौज मेजेंटा कॉम्बिनेशन वस्तु मैं नेक्स्ट कलर कॉम्बिनेशन पिकॉक ब्लू की मेजेंटा कॉम्बिनेशन अन्ट मन सारी मिडिल चूड़ी मन की लीव बूटी अलगे मैंगो बूटी तो डिजाइन चैनार आल ओवर सारी मोतम इदे बूटी रन मन की सारी बॉर्डर चूसते बॉर्डर चूड़ी मन पैन चीव्स तो अला डिजाइन चैनार मिडिल वे मोतम मीना वर्क तो फ्लवर्स अलगे फ्लवर्स तो अला डिजाइन मरी कड्डी डिजाइन इच्छारन मोतम सारी पल्लू चूसते पल्लू चूड़ी मन की डायमंड शेप बॉक्स इच्छी दाँटे लीव टाइप डिजाइन चैनार आउट स्कर्ट वे सनफ्लावर अलगे केरीस तो अला डिजाइन सारी ब्लौज मेजेंटा कॉम्बिनेशन वस्तु मैं नेक्स्ट कलर कॉम्बिनेशन बॉटल ग्रीन की ब्लैक इतना चला यूनिक कलर कॉम्बिनेशन अन्ट मन की सारी मिडिल चूड़ी मन की सिल्वर अंड गोल्ड बूटी तो डिजाइन अभी फ्लावर बूटी वन आल ओवर सारी मोतम इदे बूटी रन मन की सारी बॉर्डर चूसते बॉर्डर चूड़ी मन की पैन वे टेंपल कोटकोम टाइप टेंपल तो डिजाइन मरी कद फ्लावर्स अलगे लीफ बूटी तो अला डिजाइन किंदे ड्रॉप बूटी टाइप बूटी तो डिजाइन बॉर्डर मोतम मैं सारी पल्लू चूसते पल्लू चूड़ी मन की एमात्र प्लेस लेकिन ब्रोके टाइप डिजाइन रिच्न पल्लू दाँटे ट्री टाइप डिजाइन ट्री टाइप बूटीस तो डिजाइन आल ओवर पल्लू मोतम अलागे वन मन की सारी ब्लौज ब्लैक कॉम्बिनेशन वस्तु मैं नेक्स्ट कलर कॉम्बिनेशन पिकॉक ब्लू की ग्रीन कॉम्बिनेशन अन्ट डार्क ग्रीन कॉम्बिनेशन अन्ट मन सारी मिडिल चूड़ी मन की सिल्वर अंड गोल्ड बूटी तो डिजाइन अभी लीव बूटी वो मैंगो बूटी तो डिफरेंट डिजाइन ऑल ओवर सारी मोतम इदे बूटी रन मन की सारी पल्लू चूसते पल्लू चूड़ी मन पैन चमड़ पिंद तो अला डिजाइन मिडिल वे मन की मीना वर्क तो डिजाइन सनफ्लावर तो डिजाइन किंदेसंत को लीफ अला डिफरेंट डिजाइन च्लवर् लीफ तो अला डिजाइन सारी पल्लू चूसते पल्लू चूड़ी मन की मिडिल वे डायमंड शेप बॉक्सेस इच्छी दाँटे ट्री टाइप डिजाइन आउट स्कर्ट वे मन की कलरफुल पिकॉक्स तो डिजाइन चैनार चक्रम लोपल पिकॉक्स तो डिजाइन मीना वर्क तो अभी
ఈ సారీ బ్లౌజ్ వచ్చేసి గ్రీన్ కలర్ కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి బ్లాక్ కి గ్రే కాంబినేషన్ అన్నమాట ఇది కూడా చాలా డిఫరెంట్ యూనిక్ కలర్ కాంబినేషన్ అని చెప్పుకోవచ్చు మనం అండ్ సారీ మిడిల్ లో చూడొచ్చు మనకి డిఫరెంట్ గా బొకే టైప్ ఫ్లవర్ బూటీ తో డిజైన్ చేశారండి మనకి డిఫరెంట్ గా డిజైన్ చేశారన్నమాట ఆల్ ఓవర్ సారీ మొత్తం ఇదే బూటీ రన్ అవుతుంది అది కూడా సిల్వర్ అండ్ గోల్డ్ బూటీ తో డిజైన్ చేశారన్నమాట సారీ బోర్డర్ చూస్తున్నట్లయితే బోర్డర్ లో కూడా చూడొచ్చు మనకి మ్యాంగో పైన వచ్చేసి మ్యాంగో బూటీ తో డిజైన్ చేశారండి మిడిల్ లో వచ్చేసి మనకి కలర్ఫుల్ గా కొంచెం బ్లూ అండ్ గ్రీన్ పింక్ కాంబినేషన్ లో అలా డిజైన్ చేశారన్నమాట మీనా వర్క్ తోని పెద్ద పెద్ద సన్ ఫ్లవర్ తోని డిజైన్ చేశారు మొత్తం కిందకి వచ్చేసి కడ్డీ తోని లైన్ ఇచ్చారన్నమాట సారీ పల్లు చూస్తున్నట్లయితే పల్లులో కూడా చూడొచ్చు మనకి మిడిల్ లో వచ్చేసి మొత్తం చిన్న చిన్న డైమండ్ షేప్ బుటాస్ ఇచ్చి దాంట్లోనే వర్క్ ఇచ్చారండి ఓవర్ స్కర్ట్ లో వచ్చేసి పెద్ద పెద్ద కేరీ తోని డిజైన్ చేశారన్నమాట ఈ సారీ బ్లౌజ్ వచ్చేసి గ్రే కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి స్కై బ్లూ కి డార్క్ పికాక్ బ్లూ కాంబినేషన్ అన్నమాట ఇది కూడా చాలా యూనిక్ గా కనిపిస్తుందండి కలర్ కాంబినేషన్ మనకి సారీ మిడిల్ లో చూడొచ్చు మనకి సిల్వర్ అండ్ గోల్డ్ బూటీ తోని డిజైన్ చేశారు అది కూడా ఫ్లవర్ బూటీ వచ్చిందన్నమాట ఆల్ ఓవర్ సారీ మొత్తం ఇదే బూటీ రన్ అవుతుంది మనకి సారీ బోర్డర్ చూస్తున్నట్లయితే బోర్డర్ లో కూడా చూడొచ్చు మనకి చిన్న చిన్న మ్యాంగో తోని అలా డిజైన్ చేశారు పైన వచ్చేసి కింద వచ్చేసి పెద్ద పెద్ద ఫ్లవర్స్ తోని అలా డిజైన్ చేశారు మరి కిందకి వచ్చేసి డైమండ్ షేప్ బాక్సెస్ లో ఫ్లవర్ బూటీ తోని డిజైన్ చేశారన్నమాట సారీ పల్లు చూస్తున్నట్లయితే పల్లులో కూడా చూడొచ్చు మనకి డైమండ్ షేప్ బాక్సెస్ లో చిన్న చిన్న బుటాస్ తోని డిజైన్ చేశారండి అవుట్ స్కర్ట్ లో వచ్చేసి ఫ్లవర్ లో మీనా వర్క్ ఇచ్చారన్నమాట అవుట్ స్కర్ట్ లో వచ్చేసి మరి పైకి వచ్చేసి మ్యాంగోస్ లోనే ఫ్లవర్ బూటీ తోని డిజైన్ చేశారన్నమాట పల్లు మొత్తం ఈ సారీ బ్లౌజ్ వచ్చేసి పికాక్ బ్లూ కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి మెజెంటా కి రాణి పింక్ కలర్ కాంబినేషన్ అన్నమాట సారీ మిడిల్ లో చూడొచ్చు మనకి మీనా వర్క్ తో డిజైన్ చేశారండి అది కూడా సిల్వర్ అండ్ గోల్డ్ బూటీ వచ్చింది ఫ్లవర్ బూటీ ఒకటి మ్యాంగో బూటీ తో ఒకటి డిజైన్ చేశారన్నమాట ఆల్ ఓవర్ సారీ మొత్తం ఇదే బూటీ రన్ అవుతుంది మనకి సో సారీ బోర్డర్ చూస్తున్నట్లయితే బోర్డర్ లో కూడా చూడొచ్చు మనకి కోటాకొమ్మ టైప్ పెద్ద పెద్ద టెంపుల్ తో అలా డిజైన్ చేశారు కింద వచ్చేసి ఫ్లవర్ బూటీ తోని డిజైన్ చేశారన్నమాట మీనా వర్క్ ఇచ్చేసి పెద్ద పెద్ద సన్ ఫ్లవర్ అలాగే మనకి ఇలా లీఫ్ టైప్ బూటీతోని అలా డిజైన్ చేశారన్నమాట శారీ పల్లు చూస్తున్నట్టయితే పల్లులో కూడా చూడొచ్చు మనకి కొంచెం డిఫరెంట్ గా డిజైన్ చేశారన్నమాట డైమండ్ షేప్ బూటీస్ ఇచ్చి దాంట్లోనే ఫ్లవర్ బూటీతోని అలా డిజైన్ చేశారండి అవుట్ స్కర్ట్ లో వచ్చేసి మనకి పెద్ద పెద్ద మ్యాంగోస్ తోని సిల్వర్ అండ్ గోల్డ్ తోని డిజైన్ చేశారన్నమాట డిఫరెంట్ గా ఉంది ఇది కూడా చూడడానికి పల్లు వచ్చేసి ఈ శారీ బ్లౌజ్ వచ్చేసి పింక్ కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి డార్క్ పికాక్ బ్లూ కాంబినేషన్ అన్నమాట డార్క్ పికాక్ బ్లూ కి మనకి లైట్ మెజెంటా కాంబినేషన్ ఇచ్చారండి శారీ మిడిల్ లో చూడొచ్చు మనకి సిల్వర్ అండ్ గోల్డ్ బూటీ తోని డిజైన్ చేశారన్నమాట ఆల్ ఓవర్ శారీ మొత్తం ఇదే బూటీ రన్ అవుతుంది మనకి శారీ బోర్డర్ చూస్తున్నట్టయితే బోర్డర్ లో చూడొచ్చు మనకి పైన వచ్చేసి చిన్న చిన్న లీవ్స్ తో అలా డిజైన్ చేశారు కింద వచ్చేసి పెద్ద పెద్ద లోటస్ ఫ్లవర్ తోనే డిఫరెంట్ గా మీనా వర్క్ తోనే అలా డిజైన్ చేశారన్నమాట బోర్డర్ మొత్తం కింద వచ్చేసి జిగ్జాగ్ టైప్ డిజైన్ చేశారు శారీ పళ్ళు చూస్తున్నట్టయితే పళ్ళులో కూడా చూడొచ్చు మనకి చిన్న చిన్న ఫ్లవర్స్ తో అలా మిడిల్లో వచ్చేసి చిన్న చిన్న ఫ్లవర్స్ తో అలా డిజైన్ చేశారన్నమాట అవుట్ స్కర్ట్ లో వచ్చేసి మనకి చిన్న చిన్న బాక్సెస్ అలాగే కేరీ డిజైన్ తోని డిజైన్ చేశారు ఈ శారీ బ్లౌజ్ వచ్చేసి మెజెంటా కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి మనకి డార్క్ గ్రీన్ కి మెజెంటా కాంబినేషన్ అన్నమాట శారీ మిడిల్ లో చూడొచ్చు మనకి మ్యాంగో బూటీ అలాగే ఫ్లవర్ బూటీ తోని డిజైన్ చేశారండి సిల్వర్ అండ్ గోల్డ్ బూటీ వచ్చిందన్నమాట శారీ మొత్తం ఆల్ ఓవర్ శారీ మొత్తం ఇదే బూటీ రన్ అవుతుంది మనకి శారీ బోర్డర్ చూస్తున్నట్టయితే బోర్డర్ లో చూడొచ్చు మనకి డిఫరెంట్ గా వర్క్ ఇచ్చారన్నమాట చాలా అంటే చాలా డిఫరెంట్ గా చేశారన్నమాట పెద్ద పెద్ద మ్యాంగోస్ ఇచ్చారండి దాంట్లోనే మనకి సిల్వర్ తోని డిజైన్ చేశారు గోల్డ్ తోని కూడా డిజైన్ చేశారన్నమాట డిఫరెంట్ గా డిజైన్ చేశారన్నమాట శారీ బోర్డర్ మొత్తం ఇలాగే మనకి ఇట్లా బూటీస్ తోనే బోర్డర్ వస్తుంది బోర్డర్ మొత్తం మనకి శారీ పళ్ళు చూస్తున్నట్టయితే పళ్ళులో కూడా చూడొచ్చు మనకి స్టార్ టైప్ డిజైన్ చేశారన్నమాట డైమండ్ షేప్ బాక్సెస్ ఇచ్చి దాంట్లోనే స్టార్ టైప్ డిజైన్ చేశారు మొత్తం బ్రోకే టైప్ చేశారన్నమాట అవుట్ స్కర్ట్ లో వచ్చేసి మ్యాంగో బూటీస్తోనే అలా డిజైన్ చేశారు ఈ శారీ బ్లౌజ్ వచ్చేసి మెజెంటా కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి పింక్ కి మెజెంటా కాంబినేషన్ అన్నమాట శారీ మిడిల్ లో చూడొచ్చు మనకి ఫ్లవర్ బూటీ అలాగే మ్యాంగో బూటీతో అలా డిజైన్ చేశారండి శారీ మొత్తం ఇదే బూటీ రన్ అవుతుంది మనకి
శారీ బోర్డర్ చూస్తున్నట్టయితే బోర్డర్ లో చూడొచ్చు మనకి పైన వచ్చేసి చిన్న చిన్న మ్యాంగోస్ తోన డిజైన్ చేశారండి మిడిల్ లో వచ్చేసి మనకి ఫ్లవర్ అంటే పెద్ద పెద్ద సన్ ఫ్లవర్ తోని దాంట్లోనే మీనా వర్క్ ఇచ్చి డిజైన్ చేశారన్నమాట మరి కిందకి వచ్చేసి కడ్డి బోర్డర్ ఇచ్చారు శారీ పల్లు చూస్తున్నట్టయితే పల్లులో చూడొచ్చు మనకి స్టార్ టైప్ డిజైన్ చేశారండి మిడిల్ లో వచ్చేసి కొంచెం అవుట్ స్కర్ట్ లో వచ్చేసి మనకి ఫ్లవర్ బూటీ అలాగే కొంచెం లీఫ్ టైప్ బూటీ తోని అలాగే కేరీ డిజైన్ తోని వచ్చిందన్నమాట ఈ శారీ బ్లౌజ్ వచ్చేసి మెజెంటా కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి పికాక్ బ్లూ కి లైట్ లావెండర్ కాంబినేషన్ అన్నమాట ఇది కూడా చాలా యూనిక్ కలర్ కాంబినేషన్ మనకి చూసుకోవచ్చు శారీ మిడిల్ లో వచ్చేసి మనకి చూడండి ఓ సారీ ఒకటి ఫ్లవర్ బూటీ అలాగే మ్యాంగో బూటీ తో డిజైన్ చేశారు ఒకటి ఒకటి సిల్వర్ అండ్ గోల్డ్ బూటీ కూడా వచ్చిందన్నమాట ఆల్ ఓవర్ శారీ మొత్తం ఇదే బూటీ రన్ అవుతుంది మనకి శారీ బోర్డర్ చూస్తున్నట్టయితే బోర్డర్ లో కూడా చూడొచ్చు మనకి డిఫరెంట్ గా డిజైన్ చేశారన్నమాట పైన వచ్చేసి చిన్న చిన్న ఫ్లవర్ కింద వచ్చేసి పెద్ద పెద్ద లోటస్ తోని మీనా వర్క్ తోని డిజైన్ చేశారన్నమాట మరి కిందకి వచ్చేసి డైమండ్ షేప్ బాక్సెస్ లో చిన్న చిన్న ఫ్లవర్స్ తోని అలా డిజైన్ చేశారు ఈ శారీ పల్లు వచ్చేసి పల్లులో చూడొచ్చు మనకి లైన్స్ ఇచ్చి దాంట్లోని చిన్న చిన్న బూటీస్ తో అలా డిజైన్ చేశారండి అవుట్ స్కర్ట్ లో వచ్చేసి పెద్ద పెద్ద పికాక్స్ ఇచ్చి దాంట్లోనే మీనా వర్క్ తో అలా డిజైన్ చేశారు మరి పైకి వచ్చేసి మనకి పెద్ద పెద్ద లీవ్స్ తో అలా డిజైన్ చేశారన్నమాట ఈ శారీ బ్లౌజ్ వచ్చేసి లైట్ లావెండర్ కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి బ్లాక్ కి గ్రీన్ కాంబినేషన్ అన్నమాట మనకి సారీ మిడిల్ లో చూడొచ్చు సిల్వర్ అండ్ గోల్డ్ బూటీ తో డిజైన్ చేశారండి ఒకటి ఏమో లీవ్ బూటీ అలాగే మ్యాంగో బూటీ తో డిజైన్ చేశారన్నమాట ఆల్ ఓవర్ సారీ మొత్తం ఇదే బూటీ రన్ అవుతుంది మనకి శారీ బోర్డర్ చూస్తున్నట్టయితే బోర్డర్ లో చూడొచ్చు మనకి పైన వచ్చేసి చిన్న చిన్న టెంపుల్ తో అలా డిజైన్ చేశారండి మరి కిందకి వచ్చేసి పెద్ద పెద్ద ఫ్లవర్స్ తోని లీవ్స్ తో అలా డిజైన్ చేశారన్నమాట మరి కిందకి వచ్చేసి మనకి జిగ్జాగ్ టైప్ డిజైన్ చేశారు శారీ పల్లు చూస్తున్నట్టయితే పల్లులో కూడా చూడొచ్చు మనకి మిడిల్ లో వచ్చేసి చిన్న చిన్న డైమండ్ షేప్ బుటీ ఇచ్చారండి దాంట్లోనే ఆల్ ఓవర్ బ్రొకెట్ టైప్ డిజైన్ చేశారన్నమాట అవుట్ స్కర్ట్ లో వచ్చేసి మనకి చిన్న చిన్న ఫ్లవర్స్ తోని దాంట్లోనే మీనా వర్క్ తో డిజైన్ చేశారన్నమాట అలాగే కేరీ డిజైన్ లీఫ్ డిజైన్ తో డిజైన్ చేశారు పల్లు మొత్తం ఈ శారీ బ్లౌజ్ వచ్చేసి గ్రీన్ కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి శారీ మొత్తం సెల్ఫ్ వచ్చిందన్నమాట మనకి ఒకటే కలర్ వచ్చింది పింక్ కాంబినేషన్ తోని వచ్చిందన్నమాట శారీ మిడిల్ లో చూడొచ్చు మనకి సిల్వర్ అండ్ గోల్డ్ బూటీ తోని డిజైన్ చేశారండి ఒకటి లీఫ్ బూటీ ఒకటి ఏమో ఫ్లవర్ బూటీ తోని అలా డిజైన్ చేశారు మనకి శారీ బోర్డర్ చూసినట్టయితే బోర్డర్ కూడా మనకి ఏంటంటే అన్ని బోర్డర్లకు కాకుండా డిఫరెంట్గా డిజైన్ చేశారనమాట ఒకటి పెద్ద పెద్ద కోటకొమ్మ టైప్ టెంపుల్స్ ఇచ్చారనమాట బోర్డర్ మొత్తం ఇదే టెంపుల్తో డిజైన్ చేశారు దాంట్లోనే మీనా వర్క్ అలా వచ్చిందనమాట ఇది కూడా కొంచెం డిఫరెంట్గా బోర్డర్తో చేశారనమాట ఇది శారీ పళ్ళు చూసినట్టయితే పళ్ళులో కూడా చూడొచ్చు మనకి డైమండ్ షేప్ బాక్సెస్ ఇచ్చి దాంట్లోనే ఫ్లవర్ బూటీతో డిజైన్ చేశారండి అవుట్ స్కర్ట్లో వచ్చేసి పెద్ద పెద్ద ఫ్లవర్స్లోని మీనా వర్క్తో డిజైన్ చేశారు అలాగే పైకి వచ్చేసి కేరీ ఒకటి గోల్డ్ కేరీ అలాగే సిల్వర్ కేరీతో అలా డిజైన్ చేశారనమాట ఈ శారీ బ్లౌజ్ వచ్చేసి పింక్ కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి కాఫీ బ్రౌన్ కి అలాగే పికాక్ బ్లూ కాంబినేషన్ అన్నమాట చాలా అంటే చాలా యూనిక్ కలర్ కాంబినేషన్ అండి ఇది చూడడానికి మనకి శారీ మిడిల్ లో చూడొచ్చు మనకి సిల్వర్ అండ్ గోల్డ్ బుటీతో డిజైన్ చేశారు ఆల్ ఓవర్ శారీ మొత్తం ఇదే బుటీ రన్ అవుతుంది మనకి శారీ బోర్డర్ చూస్తున్నట్టయితే బోర్డర్ లో కూడా మనకి కోటకొమ్మ టైప్ డిజైన్ చేశారండి ఒకటి థ్రెడ్ వర్క్ అలాగే జెర్రీ వర్క్ తోని డిజైన్ చేశారు టెంపుల్ కూడా మనకి కింద మొత్తం కిందికి వచ్చేసి పెద్ద పెద్ద ఫ్లవర్స్ తో అలా డిజైన్ చేశారు లీవ్ బూటీ వచ్చింది అలాగే ఫ్లవర్ బూటీతో డిజైన్ చేశారనమాట అది కూడా మీనా వర్క్ వచ్చింది శారీ పళ్ళు చూస్తున్నట్టయితే పళ్ళులో చూడొచ్చు మనకి మిడిలో వచ్చేసి ఫ్లవర్ బూటీ అలా ఆల్ ఓవర్ బ్రొకెట్ టైప్ డిజైన్ చేశారండి అవుట్ స్కర్ట్ లో వచ్చేసి మీనా వర్క్ తో అలా డిజైన్ చేశారు ఈ శారీ బ్లౌజ్ వచ్చేసి పికాక్ బ్లూ కాంబినేషన్ వస్తుంది మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి ప్యారెట్ గ్రీన్ కి సీ బ్లూ కలర్ కాంబినేషన్ అన్నమాట శారీ మిడిల్ లో చూడొచ్చు మనకి ఫ్లవర్ బూటీతో డిజైన్ చేశారండి అది కూడా సిల్వర్ అండ్ గోల్డ్ బూటీ వచ్చింది అన్నమాట ఆల్ ఓవర్ శారీ మొత్తం ఇదే బూటీ రన్ అవుతుంది మనకి శారీ బోర్డర్ చూస్తున్నట్టయితే బోర్డర్ లో కూడా చూడొచ్చు మనకి పైన వచ్చేసి కొట్టకొమ్మ టైప్ చిన్న చిన్న టెంపుల్ తో అలా డిజైన్ చేశారు మరి కిందికి వచ్చేసి పెద్ద పెద్ద ఫ్లవర్స్ అలాగే లీవ్స్ తో అలా డిజైన్ చేశారు మరి కిందికి వచ్చేసి కడ్డీ టైప్ చిన్న చిన్న డ్రాప్ బూటీ టైప్ డిజైన్ చేశారు
శారీ పళ్ళు చూసినట్టయితే పళ్ళులో కూడా చూడొచ్చు మనకి చిన్న చిన్న డైమండ్ షేప్ బాక్సెస్ ఇచ్చి దాంట్లోనే ట్రీ టైప్ డిజైన్ చేశారండి అవుట్ స్కట్లో వచ్చేసి ఫ్లవర్స్ లోనే మీనా వర్క్ తోని డిజైన్ చేశారు మరి పైకి వచ్చేసి మనకి పెద్ద పెద్ద కేరీస్ ఇచ్చి దాంట్లోనే సిల్వర్ అండ్ గోల్డ్ తోని డిజైన్ చేశారు అన్నమాట ఈ శారీ బ్లౌజ్ వచ్చేసి సీ బ్లూ కాంబినేషన్ వస్తుంది मैं नेक्स्ट कलर कॉम्बिनेशन ब्रिंजल की ब्लू कॉम्बिनेशन अन्नमाट इदु अंटे बॉर्डर मन की ड्यूअल शेड वन्नमाट सारी मिडिल चूड़ो मन की सिल्वर अंड गोल्ड बूटी तो डिजाइन चेसारंडी मैंगो बूटी अलागे फ्लावर बूटी तो डिजाइन चेसारु अदी मीना वर्क वन्नमाट बूटीस को मोत्तम सारी बॉर्डर चूसिनट्लयिते बॉर्डर चूड़ो मैंगोस तो इला डिजाइन चेसारंडी मिडिल मोत्तम मन की मैंगो अंटे मैंगो टाइप डिजाइन चेसारु दांट्लोने मीना वर्क अला डिजाइन चेसारन्नमाट सारी पल्लू चूसिनट्लयिते पल्लूलो कूडा चूडोच्चु मन की डायमंड शेप बॉक्सेस इच्चारु ब्रोके टाइप डिजाइन चेसारंडी अवुट स्कर्ट लो वच्चेसि फ्लवर् बूटीस इच्चि दांट्लोने मीना वर्क तोने अला डिजाइन चेसारु मरी पैकि वच्चेसि पेद्द पेद्द केरीस अला डिजाइन चेसारन्नमाट ई सारी ब्लौज वच्चेसि ब्लू कॉम्बिनेशन वस्तुंदि मैं नेक्स्ट कलर कॉम्बिनेशन ग्रे की ब्लैक कॉम्बिनेशन अन्नमाट सारी मिडिल चूड़ोच्चु मन की चिन्न चिन्न बूटीस तो डिजाइन चेसारंडी अदी सिल्वर अंड गोल्ड बूटी वन्नमाट मोत्तम सारी मोत्तम आल ओवर सारी मोत्तम इदे बूटी रन अवुतुंदी मन की सारी बॉर्डर चूस्तुन्नट्लयिते बॉर्डर लो कूडा चूड़ोच्चु मन की मैंगो बूटी अलागे लीव बूटी तो अला डिजाइन चेसारु लाइन गा सो किंदकोचे मन की लीव्स तो डिजाइन चेसर अभी मीना वर्क ग्रीन कलर और ब्लू कलर तो कलरफुल डिजाइन सारी पल्लू चूसते पल्लू चूड़ी मन की डबल चेक्स टाइप डिजाइन दाँटे फ्लवर् बूटी तो डिजाइन चैसे पल्लू चूडा चला चाल रिच डिफरेंट किडल वे मरी मीना वर्क तो फ्लवर् बूटी तो अला डिजाइन मरी अवट स्कर्ट वे मैंगोस् तो अला डिजाइन लाइन का ఈ సారీ బ్లౌజ్ వచ్చేసి బ్లాక్ మన నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి పింక్ కి మెరూన్ కాంబినేషన్ అన్నమాట సారీ మిడిల్ లో చూడొచ్చు మనకి సిల్వర్ అండ్ గోల్డ్ బూటీ తోని డిజైన్ చేశారండి అండ్ ఆల్ ఓవర్ సారీ మొత్తం ఇదే బూటీ రన్ అవుతుంది మనకి సారీ బోర్డర్ చూసినట్లయితే బోర్డర్ లో కూడా చూడొచ్చు మనకి ఒకటి లీవ్ బూటీ అలాగే మ్యాంగో బూటీ తోని డిజైన్ చేశారన్నమాట మనకి మన కిందకి వచ్చేసేమో ఇది लीव तो बूटी लीव बूटी तो डिजाइन चैसे अभी मीना वर्क वन्माट और लीव अलागे फ्लवर् बूटी तो अला डिजाइन चैसे सारी पल्लू चूसते पल्लू चूड़ी मन डायमंड शेप टाइप डिजाइन चैसे अवट स्कर्ट वे मीना वर्क तो फ्लवर्स लीव्स तो अला डिजाइन चैसे डिफरेंट अवट स्कर्ट मरी पैक मन के केरील अला डिजाइन चैसेनमेंट यह सारी ब्लौज मेरून कॉम्बिनेशन वस्तु मैं नेक्स्ट कलर कॉम्बिनेशन रानी पिंक की मस्टर्ड कॉम्बिनेशन अन्नमाट सारी मीडियो चूड़ी मन की बूटीस अन्नमाट फ्लावर बूटीस तो डिजाइन चेसारंडी सिल्वर बूटी और एमो गोल्ड बूटी तो डिजाइन चेसारु ऑल ओवर सारी मोत्तम इदे बूटी रन अवुतुंदी मन की सारी बॉर्डर चूसते बॉर्डर चूड़ी मन की चिन्ह मैंगोस् तो अला डिजाइन चेसारंडी पैन वे किंद फ्लावर्स तो दांट्लोने मीना वर्क तो अला डिजाइन चेसारु अदी लीव बूटी वी मैंगो बूटी तो डिजाइन चेसारन्नमाट मरी किंदकोचे मन की इला टेंपल टाइप डिजाइन चेसारन्नमाट डिफरेंट सारी पल्लू चूसते पल्लू चूड़ी मन की मिडिल वे मोतम ब्रोके टाइप डिजाइन चेसारंडी अवट स्कर्ट वे ग्रीन कलर थ्रेड तो मीना वर्क तो डिजाइन चेसारन्नमाट फ्लावर बूटीस तो अला मरी पैक मन की केरी अला वनमेंट यह सारी ब्लौज मस्टर्ड कॉम्बिनेशन सो चूसर कदमी इप्डा चूस शीस इप्डा चूस शीस नचते अभी स्क्रीन षाटी किंदे मैं नंबर की पंपी मेमी शीस को सो इप्डा चूस शीस कास्ट वो 16,000 to 17,800 वर की उठाएन सो मेदना नचते पंप मरचिपक मरी क्रोत डिफरेंट मॉडल तो डिफरेंट कलर कांबिनेशन तो मल्ल कल अंटल दें बाय बाय।